কবি হাসান ইবনে সাবিত আমার নবীর চেহারার সৌন্দর্যে মুগ্ধ হয়ে কি চমৎকার কবিতা আবৃত্তি করে লিখেছেন। আল্লাহু আকবার বলেছেন, ওয়া আহসানু মিনকা লাম তারা কাত্তু আইনি ওয়া আজমালু মিনকা লাম তালিদিন নিসা খুলিকতা মুবাররাআন মিন কুল্লি আইবিন কাআন্নাকা ক্বাদ খুলিকতা কামা তাশা। আল্লাহু আকবার। पाकीज़ा तरज़ अर्श बरी जन्नत व अफलाक, पाकीज़ा तरज़ अर्श बरी जन्नत व अफलाक, आराम गाहे पाक रसूल अरबी है। ऐ ज़ाहिर बैते नबवी याद रहे ये, ऐ ज़ाहिर बैते नबवी याद रहे ये, बेकायदा या जुम्बिश लब बेअदबी है, बेकायदा या जुम्बिश लब बेअदबी है। आहिस्ता कदम पस्त निगाह पस्त सदा हो, खाबीदा यहाँ रूह रसूल अरबी है।